వెల్కమ్ బ్యాక్ టు మై ఛానల్. నేను చూసారా మేడమైకి వచ్చాను అనమాట. హెవీ రైన్స్ ఇన్ పశ్చిమ గోదావరి. చాలా ఎంజాయ్ చేస్తున్నాను నేనైతే ఈ రైనీ డేని. మీకు ఎలా ఉంది? మీది ఏ జిల్లా? మాకైతే ఇవాళ చాలా ఎక్కువ వర్షం పడుతుందన్నమాట. నాకు ఎందుకో మీకు షేర్ చేయాలనిపించింది. ఈ వర్షంలో మీకు వినిపిస్తుందో లేదో కూడా నాకు తెలీదు. ఓకేనా? అవిగో నా మొక్కలు అలా ఉన్నాయన్నమాట. వర్షం కదా, హ్యాపీగా ఉంటాయి ప్లాంట్స్ అన్నీ కూడా. ఓకే, రైనీ డే. ఈ రైనీ డే మీకు ఎలా ఉంది? మీరేం చేస్తున్నారు? ఈ చిన్న వీడియో క్లిప్ మీతో షేర్ చేసుకోవడం చాలా హ్యాపీగా ఉందన్నమాట. చాలా ఎక్కువ వర్షం అయితే పడుతుంది. ఎంత ఎక్కువ పడుతుందో చూపిస్తాను రండి. చూసారు, ఇక్కడ స్టాక్ అయిపోయింది వాటర్ అంతా కూడా. ఇవి తీయడం కోసమే నేను వచ్చాను అనమాట. చూసారా, రోడ్లన్నీ కూడా కాలువలు అయిపోయినాయి అనమాట. చూడండి, ఇది ఈ వర్షంలో మీకు చూపిస్తున్న చిన్న వీడియో. ఓకే, కింద కూడా చూపిస్తాను ఎంత వర్షం పడుతుంది. ఇప్పుడు చూడొచ్చు, కార్ వస్తుంది చూడండి. కార్ ఏదో వస్తుంది చూడండి. ఇక్కడ వర్షం, అంత పెద్ద వర్షం అనమాట. చూసారా ఎంత వాటర్ స్టాక్ అయిపోయిందో. ఓకే, ఫ్లవర్స్ కొన్ని వాడిపోయి వాటర్కి ఎలా అయిపోయినాయి చూడండి. అదిగో కిందకి పడిపోయినాయి అనమాట. కొన్ని అయితే అలా రాలిపోతున్నాయి. ఇది నా రైన్యడే వ్లాగ్ చిన్న క్లిప్ మీకు షేర్ చేయాలనిపించింది. ఓకేనా? అలాగే కిందకి వెళ్దాం. ఇప్పుడు జారుతుంది. కిందకి వెళ్తున్నాము. ఒక క్లిప్ తీసుకుంటా. అయ్యో, ఫోటో రావట్లే. ఓకే, చూసారా ఎంత పెద్ద వర్షం, ఎంత పెద్ద వర్షం. ఓకే, వాళ్ళైతే లోపలికి వెళ్ళిపోతాం ఇప్పుడు. అబ్బా, బట్టలన్నీ కూడా తడిచిపోయినాయి. అయితే నా గొడుగు చూసారా ఎలా ఉందో, గాలి వాన మొత్తం ఊడిపోయిందని చెప్పేసి అక్కడ తగిలేసింది అనమాట. ఓకేనండి, నేనైతే బాగా ఎంజాయ్ చేస్తాను. వాన వస్తే నాకు చాలా ఇష్టం అనమాట. మీకు ఎలా ఉంటుంది అనేది కామెంట్లో నాతో షేర్ చేసుకోండి. ఓకే ఫ్రెండ్స్, బాయ్. చూస్తున్నారు కదా ఎంత పెద్ద వర్షం పడిందో. వెస్ట్ గోదావరి అంతా కూడా ఇట్లాగే ఉందన్నమాట. నాకు తెలిసి పశ్చిమ గోదావరి జిల్లాలో వర్షాలు పడుతున్నాయి. మరి మిగతా జిల్లాల్లో వర్షం అనేది ఏ రేంజ్లో ఉన్నదని నాకు తెలీదు. ఇక్కడ చూస్తున్నారు కదా మీరు, కార్ వస్తే అసలు హాఫ్ అండ్ హాఫ్ మునిగిపోతుంది అనమాట. అంత పెద్ద వర్షం అయితే ఇక్కడ పడింది. వాటర్ వెళ్ళక స్టాక్ అయిపోయింది అనమాట మొత్తం వాటర్ అంతా కూడా. ఇక్కడ ఈ విధంగా చుట్టుపక్కల అంటే ఎడతెరిపి లేని వర్షాలు అంటారు కదా, అలా ఉన్నాయన్నమాట. అంటే అసలు నాన్ స్టాప్గా కురుస్తూనే ఉంది. మార్నింగ్ 8 o'clock స్టార్ట్ అయింది. ఆల్మోస్ట్ 2 o'clock వరకు కూడా పడుతూనే ఉందన్నమాట వర్షం. 2:30 ఆ టైంకి కొంచెం స్లో అయిపోయింది. అయితే ఆఫ్టర్నూన్ నుంచి అయితే వర్షం లేదు. అది మొత్తం వాటర్ అంతా వెళ్ళిపోయిన తర్వాత కూడా ఎలా ఉందని చూపిస్తాను మీకు. ఇక్కడ నేను ఫుల్ వర్షంలో తీసాను అనమాట. దాదాపుగా నేనైతే తడిచిపోయిన వీడియో తీసినప్పుడు. ఫోన్ తడవకుండా చూసుకున్నందుకు నేను తడిచిపోయాను అనమాట. ఇదైతే వర్క్ చేసే ప్లేస్ అనమాట. మా వర్కింగ్ ప్లేస్ ఇలా ఉంటుంది. ఇది బ్రిక్ ఇండస్ట్రీ అనమాట. ఇక్కడ ఇటుకలు తయారు చేస్తారు, మట్టి ఇటుకలు అనమాట. ఆ ప్లేస్ అండి ఇది. చిన్నగా షూట్ అయితే తీయించాను నేను. ఇది కూడా మీరు ఇక్కడ చూడొచ్చు, ఎంత వాటర్ అనేది వచ్చి ఇదంతా ఎట్లా మునిగిపోయింది అదంతా కూడా చూడొచ్చు అనమాట. ఈ ఇండస్ట్రీకి మెయిన్ ఏంటంటే ఎండే కావాలి, వర్షం అస్సలు పనిచేయదు అనమాట. వర్షం వస్తే ఏమాత్రం కూడా మాకు వర్క్ జరగదు, స్టాప్ అయిపోద్ది అనమాట ఎక్కడైతే అక్కడ. అలాగే వర్షాకాలం 6 నెలలు కూడా వర్క్ అనేది ఆపేస్తారనమాట. ఇప్పుడు వర్క్ అనేది స్టాప్ అయిపోయింది. ప్రజెంట్ ఎట్లా ఉంటుంది అనమాట. వర్క్ జరిగేటప్పుడు అయితే ఇక్కడ అంతా కూడా గడ్డి అదేమీ ఉండదు. చక్కగా ఒక ఆట స్థలంలాగా ప్లే గ్రౌండ్ లాగా నీట్గా ఉంటుందన్నమాట.
ఇక్కడైతే వర్క్ జరగట్లేదు కాబట్టి ఇక్కడ మొక్కలు అవన్నీ వచ్చేసినాయి, ఎక్కడక్కడ ఉన్నాయన్నమాట. ఇది సరౌండింగ్ ప్లేస్. ఈ ప్లేస్ కూడా చూడండి వర్షానికి ఎలా ఉందో. మొత్తానికి వర్షాకాలం ఈ వర్క్ అనేది జరగదు. ఇంకోటి ఏంటంటే పశ్చిమ గోదావరి జిల్లాలో వర్షాలు పడటం వల్ల మరి పంటలకు ఏ రకమైన ఇబ్బంది ఉంటుందని నాకు తెలీదు. ఎందుకంటే అది అసలు నాకు తెలియదు అనమాట. అంటే ఎప్పుడు వరి నాట్లు వేస్తారు, అవి ఉడుపులు అంటారు, కోతలు అంటారు, అవి నాకు కొంచెం సరిగ్గా తెలీదు ఏ కాలంలో జరుగుతూ ఉంటాయని. మేబీ ఇలా వర్షాలు పడితే అక్కడ కూడా మునిగిపోయి మొక్కలకి ఎక్కువ వాటర్ వస్తే కుళ్ళిపోతాయి కదా, అది కూడా చాలా ఇబ్బందే. మరి వర్షాలు అనేవి పంటలకి మంచి చేస్తాయో చెడు చేస్తాయో అనేది నాకు తెలీదు. ఇప్పుడు ప్రజెంట్ వర్షం పడటం వల్ల ఎవరికి నష్టం జరుగుతుందో కూడా తెలియదు అనమాట. కానీ వర్షాలు అయితే చాలా ఎక్కువ కురుస్తున్నాయి. ఈ విషయం మీకు ఈ వీడియో ద్వారా తెలియచేయాలనుకున్నాను. మా పశ్చిమ గోదావరి జిల్లా ఫుల్గా వర్షం పడుతుంది అనమాట. దాదాపు 4 days నుంచి కూడా వర్షం ఇలాగే పడుతూ ఉంది. మొత్తం వాటర్ అంతా వెళ్ళిపోయినాయి, చూసారు కదా. ఆఫ్టర్ 3 o'clock ఇలా ఉందన్నమాట. పొద్దుట చూసారు కదా ఎలా ఉందో. ఆఫ్టర్ 3 o'clock ఇలా ఉందన్నమాట. మొత్తం వాటర్ అంతా కూడా డ్రైనేజీలోకి వెళ్ళిపోయింది. అంటే నాన్ స్టాప్గా కురవటం వల్ల మేబీ అక్కడ స్టాక్ అయిపోయి ఉన్నాయన్నమాట, వెళ్ళే ఛాన్స్ లేక. మొత్తం సరౌండింగ్ అంతా కూడా చూపిస్తున్నాను చూడండి. ఇదంతా ఫుల్ వర్షం వస్తే వాటర్ వచ్చేస్తుంది మొత్తం కూడా. ఎందుకంటే కొంచెం పల్లంగా కూడా ఉంటుంది, దానివల్ల కొంచెం స్టాక్ అయిపోతుంది అనమాట వాటర్ అంతా కూడా. ఇప్పుడైతే మొత్తం ప్రజెంట్ మొత్తం వాటర్ వెళ్ళిపోయింది. ప్రజెంట్ అయితే వాటర్ లేదు. ఇది పశ్చిమ గోదావరి జిల్లా వెదర్ రిపోర్ట్ అనుకోవచ్చు అనమాట. మళ్ళీ ఎప్పుడు వర్షం వస్తుందో కూడా తెలీదు. మేబీ ఈవినింగ్ రావచ్చు, లేకపోతే నైట్ రావచ్చు, లేకపోతే మళ్ళీ పొద్దుట రావచ్చు. వర్షాలు అయితే చెప్పారు కదా, ఈ 4 days 5 days వర్షాలు పడతాయని చెప్పేసి. ఉభయ గోదావరి జిల్లాలో ఫుల్ రైనీ అనమాట. ఎంజాయ్ చేసే వాళ్ళకి ఎంజాయ్మెంట్ ఫుల్గా ఉంటుంది. ఎందుకంటే కొంచెం చాలామంది వర్షాన్ని ఇష్టపడతారు. మొన్నటి వరకు ఎండలు కూడా బాగా కొంచెం ఎక్కువ, అంటే ఆ ఎండలు కూడా కొంచెం వర్షం చినుకులు పడటం, తర్వాత ఎండ రావడం, ఆ ఎండ అనేది చాలా ఎక్కువగా ఉంటుంది. దానివల్ల ఏంటంటే హెల్త్ ఇష్యూస్ కూడా వచ్చేస్తాయి అన్నమాట, జ్వరాలు లాంటివి కూడా వస్తాయి. అలా ఎండలు కూడా కాచాయి. వర్షాకాలం అయినా కూడా ఎండాకాలంలో ఎండలు కూడా కాచాయి అన్నమాట. ఇప్పుడైతే ఫుల్గా వర్షం పడుతుంది. ఇది వాళ్ళ వ్లాగ్. మీకు ఎలా అనిపించింది అనేది కామెంట్లో నాతో షేర్ చేసుకోండి, లైక్ చేయండి, మన వీడియోస్ని సబ్స్క్రైబ్ చేసుకోండి మన ఛానల్. థ్యాంక్ యూ సో మచ్ ఫర్ వాచింగ్. భీమవరంకి సంబంధించిన మరిన్ని అప్డేట్స్ కోసం ఎప్పుడు ఫాలో అవుతూ ఉండండి. నా నెక్స్ట్ వీడియో వచ్చేసరికి భీమవరంలో అండర్ గ్రౌండ్, అంటే అక్కడ రైల్వే ట్రాక్ దగ్గర అండర్ గ్రౌండ్ వర్క్స్ జరుగుతున్నాయి. అవి ఎలా ఉన్నాయనేది చిన్న వీడియో క్లిప్ అయితే మీకు నేను షేర్ చేస్తాను. థ్యాంక్ యూ సో మచ్ ఫర్ వాచింగ్.